ఒక్కోసారి ఏదైనా ఇంపార్టెంట్ మీటింగ్లో ఉన్నప్పుడు కానీ, బాస్ ఎదురుగా ఉన్నప్పుడు కానీ, తుమ్ము వస్తున్నప్పుడు కొంతమంది ఆపుకుంటారు. ఇది చాలా చిన్న విషయంగా అనిపించవచ్చు, కానీ దీనివల్ల చాలా ప్రమాదం ఉంది. తుమ్ము అనేది ఒక పవర్ఫుల్ ఎక్స్‌పల్షన్. ఈ సమయంలో గంటకు 160 కిలోమీటర్ల వేగంతో గాలి బయటకు వస్తుంది. అటువంటప్పుడు మీరు ముక్కు, నోరు మూసేసి తుమ్మును ఆపితే అది చెవుల్లోకి ప్రవహించి కర్ణబేరిని దెబ్బతీస్తుంది. దాంతో వినికిడి శక్తి లోపిస్తుంది. ఇదొక్కటే కాదు, ఆ ఫోర్స్ కారణంగా ముక్కులోని ఎముకలు దెబ్బతినడం, కళ్ళు, మెదడులోని రక్తనాళాలు పగిలిపోవడం వంటివి కూడా జరుగుతుంది. కాబట్టి తుమ్ము వస్తున్నప్పుడు స్వేచ్ఛగా తుమ్మేయండి తప్ప ఆపుకోవద్దు.